সাহাবায়ে কেরাম রিদওয়ানুল্লাহি আজমাইনরে ওয়াজ গরেদ্দে, ও আঁর সাহাবি অল, তিন্নো আয়াতর উঅর তোঁয়ারা আঁর আতত বায়আত অইবা নে, বাইত অইবা নে? হতা বুইজ্জন না অনরা? ও ন বুঝন, ফাল্লা হামকা মাতিতে লাগিয়ন। অনে বুইজ্জন না রে ভাই? কি হইয়ি দে হাজিরা দিতে পারিবেন তো? হ্যাঁ, রসুলে পাকে সাহাবি অলরে হদ্দে, ও আঁর সাহাবি অল, কোরআন শরীফর তিন্নো আয়াতর উঅর তোঁয়ারা আঁর আতত বায়াত গ্রহণ গরিত ফারিবা নি, বাইত অইত ফারিবা নি, মাইন্যম বুলি হই ওয়াদা দিত ফারিবা নি? সাহাবি অল হদ্দে, ইয়া রাসূলুল্লাহ, যারা 30 ফারা কোরআন শরীফ গোডা মানিবল্লা রেডি, রসুলর আতত হাত দিয়েরে রেডি অই গিয়ে গই, ইতারা তিন আয়াত ন মাইন্যম ন হুজুর? ইয়া রাসূলুল্লাহ, অনে হন। রসুল পাকে সাহাবি অলর সামনে তেলাওয়াত গরি দিয়ে, আঁই ফইজ্জি দে আয়াত এই তিনুয়া সূরা আনআমর। ইয়া রাসূলুল্লাহ, আয়াত উনত হতা যিন আছে, হঅ আয়াত? অবা বড় গরি মাতন ছাত্র অল, হঅ আয়াত? মাশাআল্লাহ। সাহাবি অল হদ্দে, ইয়া রাসূলুল্লাহ, আয়াত উনত মানি যিন আছে, অর্থ যিন আছে, ফুরা কোরআন শরীফ মাইন্যম দে ইয়ানর উঅরে তো চুক্তিনামা আছে, বায়াত আছে। তিন আয়াতর উঅর আমল গইজ্যুম দে বিশেষ চুক্তিনামা গরির, বায়াত গ্রহণ গরির। ইয়া রাসূলুল্লাহ, এই আয়াতত যা আছে বেগ্গিন মাইন্যম। আলহামদুলিল্লাহ। সাহাবি অলে প্রশ্ন গরেদ্দে, ইয়া রাসূলুল্লাহ, শুধু এক্কান হতা হইবেন দে আঁরারে। আয়াতত যা আছে বেগ্গিন মাইন্যম। মগর মানিলে লাভ কি অইবো দে ইয়ান এক্কানা আঁরারে জানন। মাতন না ভাই, মানিলে লাভ কি অইবো দে ইয়ান এক্কানা গরি আঁরারে জানন। পয়গম্বর ফরমাদ্দে, তিন আয়াতত যা আছে, ইন যদি মানিত ফারো, কিয়ামতর ময়দানে মানুষ ইবার বদলা, আজর, প্রতিদান, ফলাফল, পরকালীন রেজাল্ট পৃথিবীর জগতত কারো হাতে নয়, এই আয়াতের উপর আমল করনেওয়ালার বদলা একমাত্র রব্বে করিমর হাতে, বারি তাআলার হাতে। বড় গরি হন আলহামদুলিল্লাহ। তইলে এই আয়াতর উঅর আমল গরিলে বদলা দিবো দে হন? মাতন বড় গরি হন। সুতরাং ওয়াজসান শুরু গরিবার আগে প্রতিজ্ঞাবদ্ধ অই পাক্কা নিয়ত গরি, ইয়া আল্লাহ, এই তিন আয়াতর উঅর আমল গরিলে বদলা অনে দিবেন হইতে লাইগ্যন। আয়াত্তুন আঁরা বুঝি, তিন আয়াতর উঅর আমল গরিবার নিয়ত গরিলাম। ইয়া আল্লাহ, তুঁই আঁরা বিয়াগ্গুনরে তৌফিক দঅ। বড় গরি হন আমিন। আরো বড় গরি হন আমিন। শুরু গরির। আল্লাহ তাআলা ফরমাদ্দে, নবী, সাহাবি অলরে ডাকি হই দন, ও আঁর সাহাবি অল, আঁই অনরারে ফুনাইর। আল্লাহ তাআলা হারাম গরি দিয়ে দে এক্কান তালিকা পেশ গরির। রসুল পাকে সাহাবি অলরে ডাকিয়েরে শুরু গরি দিয়ে তিন আয়াত। ও আঁর সাহাবি অল, এক্কা আইয়ো, তাআলাউ, হাছে আইয়ো, আতলু, আঁই তোঁয়ারারে ফরি ফুনাইর। মা হাররামা রাব্বুকুম। আল্লাহ যিন হারাম গরি দিয়ে ইন, মাতন, আল্লাহ যা হারাম গরি দিয়ে ইন, ইন মনত থাইবো না রে? জওয়ান অল, মনত থাইবো না হতা? কিরে আরম্ভিক কে চাইতে লাইগ্যো তোঁয়ারা? ইন হতা মনত থাইবো না? আর কিছু। রসুল পাকে সাহাবি অলরে ডাকি ওয়াজ শুরু গরি দিয়ে। আতলু। ওবা আঁই তেলাওয়াত গরির। রসুল পাকে সাহাবি অলরে হদ্দে, আঁই ফুনাইর। মা হাররামা রাব্বুকুম। আল্লাহ যিন অনরাল্লা হারাম গরি দিয়ে, সাহাবি অলরে হদ্দে। সাহাবি অলল্লা যিন হারাম, ইন আঁরাল্লা হারাম ন অইবো? মাতন না ভাই, হারাম ন অইবো? সাহাবি অল ফইলা প্রথম কাতারর ছাত্র, আঁরা শেষর কাতারর ছাত্র। তারাল্লা যিন বৈধ, আঁরাল্লা ইন বৈধ। তারাল্লা যিন অবৈধ, আঁরাল্লা ইন অবৈধ। তারাল্লা যিন হারাম, আঁরাল্লা ইন হারাম। তারাল্লা যিন জায়েজ, আঁরাল্লা ইন জায়েজ। মাতন ঠিক না? পয়গম্বর শুরু গরি দিয়ে। আতলু মা হাররামা রাব্বুকুম। ও আঁর সাহাবি অল, রসুলে হদ্দে, আল্লাহ হারাম গরি দিয়ে দে ইয়ানর তালিকা আঁই তোঁয়ারারে পেশ গরির। ألا تشركوا به شيئا। কিয়ামত পর্যন্ত, মরণ পর্যন্ত হনো কিয়ে শিরিক ন গরিবা। রসুলে ওয়াজ গরেদ্দে সাহাবি অলরে। ছাত্র অল মাতো, বেয়াগ্গুনে আরো উজু খিয়াল গরো। রসুল পাকে সাহাবি অলরে ওয়াজ গরেদ্দে, ألا تشركوا به شيئا। তোঁয়ারা আল্লারে ডাকো দে এডে, আর উগ্গুয়া কিয়রে ন ডাইক্যো। দুনিয়া ইয়ানত আল্লাহ বাদে আর কিয়রে রব হিসাবে মানন জায়েজ আছে নে? আল্লাহ বাদে হনো কিয়র এবাদত গরন জায়েজ আছে নে? হনো কিয়র দরবারত, মাজারত যাইয়েরে সজিদা গরন জায়েজ আছে নে? রসুলে ওয়াজ গরেদ্দে, ألا تشركوا به شيئا। ও আল্লাহর এবাদত গরিবে, বিশ্বত কিয়র এবাদত তোঁয়ারা ন গরিবে। সাহাবি অল হান ফাতিয়েরে ফুনের, জি ইয়া রাসূলুল্লাহ। আল্লাহর এবাদত গরিবে, বিশ্বত আর একজনর এবাদত গরিলে অপরাধ ইয়ানর নাম শিরিক। মাতো না, অপরাধ ইয়ানর নাম শিরিক, বড় গুনাহ। সাহাবি অলে ফুসার গরেদ্দে, ইয়া রাসূলুল্লাহ, أي الذنب أكبر عند الله؟ হুজুর, সাহাবি অলে হনো সময় রসুল পাকত্তু ফুসার গরেদ্দে, ইয়া রাসূলুল্লাহ, أي الذنب أكبر عند الله؟ হুজুর, হন আমল্লান বেশি মারাত্মক অপরাধ, ডেঞ্জার অপরাধ? হন গুনান বেশি বড় অপরাধ? মাতো না, হন গুনান বেশি বড় অপরাধ? তো পয়গম্বরে জবাব দেদ্দে, قال أن تدعو لله ندا وهو خلقك، ندا أي مثلا। আল্লাহর এবাদত গরিবা দে এডে, আরেকজনরে ডাকন। আল্লাহরেও ডাকে, পীররেও ডাকে। মসজিদত যায়, মাজারত যায়। এন্ডিল্লা মানুষ আছে নে বাংলাদেশত? أن تدعو لله ندا وهو خلقك। যে রবে অনরে বানাইয়ে, ইবার এবাদত গরি বিশ্বত অন্য জনর এবাদত গরন, ইয়াত্তুন বড় অপরাধ জমিনর উঅরে আর নাই। মাতন না, ঠিক না? হযরত মুআয ইবনে জাবাল রাদিয়াল্লাহু আনহু রসুলর এক্কান ওসিয়তনামা নকল গরের হাদিসত্তুন, মুআয ইবনে জাবালত্তুন বর্ণিত। عن معاذ قال أوصاني رسول الله صلى الله عليه وسلم بعشر كلمات। হযরত মুআযে হদ্দে, ও আঁর বন্ধু অল, রসুলে আঁরে 10আন ওসিয়ত গইজ্জে। মাতো না বা, হওয়ান ওসিয়ত? বড় গরি মাতিবান, হওয়ান ওসিয়ত? 1 নম্বর, قال لا تشرك بالله। ও মুআয, যতদিন বাঁচি থাকিবা, আল্লাহর লয় শিরিক হনোদিন ন গরিবা। আলহামদুলিল্লাহ হন। দুয়া হাদিস শরীফ হইলাম আঁই। মনত থাকবে না? হন অপরাধটান বেশি বড় অপরাধ? পয়গম্বর ফরমাদ্দে শিরিক। হযরত মুআজরে রসুল পাকে 10আন জিনিসর ওসিয়ত গইজ্জে। ওসিয়তর মধ্যে 10আন জিনিসরে হারাম বুলি ঘোষণা গইজ্জে। এরিয়ার 1 নম্বরর হারাম ইয়ানর নাম শিরিক। মাতন, 1 নম্বরর হারাম ইয়ানর নাম? রসুল পাকে হাদিসর আরেক জাগাত ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، الكبائر الإشراك بالله. الكبائر، الكبائر الإشراك بالله وعقوق الوالدين. পয়গম্বর ফরমাদ্দে, ও আঁর উম্মত অল, পৃথিবীর জগতত সবচেয়ে বেশি জঘন্যতম মারাত্মক অপরাধ, অপরাধ ইয়ানর নাম শিরিক গুনাহ। মাতন না বড় গরি, অপরাধ ইয়ানর নাম, গুনাহ ইয়ানর নাম শিরিক গুনাহ। আশা গরি অনরা বুঝি গিয়ন গই আঁর হতাত্তুন। পৃথিবীর জমিন ইয়ানত এবাদত আল্লাহর ছাড়া হনো কিয়র গরা ন যাইবো। যাইবো? ন যাইবো। কবি হদ্দে, سر جس پہ نہ جھک جائے اسے در نہیں کہتے، ہر در پہ جو جھک جائے اسے سر نہیں کہتے۔ উর্দু কবি, দরবার যিয়ানত মাথা রাখা ন যায়, আল্লাহ তাআলার নিষেধাজ্ঞা আছে, হাদিসর নিষেধাজ্ঞা আছে, ইয়ান তো দরবারই ন। মাতন না রে বা, ইয়ান তো। سر جس پہ نہ جھک جائے اسے در نہیں کہتے، ہر در پہ جو جھک جائے اسے سر نہیں کہتے۔ উর্দু কবি। যে দরবারত রাখা ন যায়, মাথা রাখা ন যায়, ইয়ান দরবারই ন। আর যে মাথা যে কোনো দরবারত রাখে, ইবা মাথা ন। মাথা ন ইবা। ও শিয়রর তর্জমা গইল্লাম দে, ইয়ান ন মাতিবেন না? যে দরবারত মাথা রাখা ন যায়, ইয়ান দরবার ন। মাথা ন, ইয়ান কি? হুজুর, মালেক সাব দরবার হঅর দে এডে, এডে মাথা রাখা যায় না? যায়? যায় না? তো দরবার অইবো না? যিয়ান মাথা রাখা যায়, ইয়ানর নাম দরবার। মাথা ন রাখো। যেডে মাথা রাখা যায়, ইয়ানর নাম। যিয়ান মাথা রাখা ন যায়, ইয়ান দরবার অইত ন ফারে। ইবা উগ্গুয়া মাজার অইত ফারে, ইবা উগ্গুয়া কবর অইত ফারে, ইবা উগ্গুয়া রওজা হইত ফারন, কবর হইত ফারন, মাজার হইত ফারন, মানুষ ইবারে গাইজ্জে দে জায়গা হইত ফারন, যেনগরি হইবান হন গই। ইয়ানরে দরবার হইত ফারন ন। মাতন না রে বা, ঠিক না? سر جس پہ نہ جھک جائے اسے در نہیں کہتے، ہر در پہ جو جھک جائے اسے سر نہیں کہتے۔ কবি হঅর দে ইয়া, যে দরবারত মাথা রাখা ন যাইবো দরবার ন, যে মাথা তামাম দরবারত রাখা যায়, এ মাথা মাথা ন। বড় গরি মাতন না, ঠিক না? আল্লাহ, এক দরবার আল্লাহর দরবারে, মসজিদে, রুয়ে জমিনের সর্বত্রে বারি তাআলার দরবারে সিজদা রাখার, খুঁজার, প্রার্থনা করার, দোয়া মুনাজাত করার জন্য, আল্লাহর দরবার রিজার্ভ করে ইবাদত করার জন্য আল্লাহ তাআলা তৌফিক দান করেন, আমিন। আওয়াজ দিয়ে বলুন, আমিন। তামাম দরবার বর্জন করে এক আল্লাহর গোলামি দাসত্ব করার আল্লাহ তৌফিক দান করেন, আমিন। রসুল পাকে হদ্দে, আঁর সাহাবি অল, এক্কা আইয়ো, আল্লাহ যা হারাম গরি দিয়ে ইয়ানর এক্কান তালিকা দি। তালিকা পেশ গরেদ্দে রসুল এক নম্বরত, ألا تشركوا به شيئا। শিরিক ন গরিবা ওয়া, সাহাবি অলরে ওয়াজ গরেদ্দে। আঁই সাহাবি অলত্তু বড় সরস অইয়ি দে নে মাজারত যা ফরেদ্দে সইদা গরিবল্লা? মাতো না ওয়া। সাহাবিত্তু বড় সরস অইয়ি দে নে আঁই? মাজারত তারা ন যা দে? তারা রসুলর দরবারত সজিদা ন গরে দে? প্রিয় বন্ধুগণ, وبالوالدين إحسانا। পয়গম্বর ফরমাদ্দে, সাহাবি অল, আঁই তোঁয়ারারে ওসিয়তনামা যিয়ান পেশ গরির রসুলর কোরআন শরীফর, ইয়ানর 2 নম্বর অইলদে কি, মা বাবার লই এহসান গরিবা। মাতন বা, মা বাবার লই এহসান গরিবা। ইন্দি হদ্দে أتل ما حرم ربكم, আল্লাহ যা হারাম গইজ্জে ইয়ানর তালিকা দের। তো এহসান গরিবা হইলে তো এহসানরেও হারাম গইজ্জে ফান লাগের। ইন অনে ন বুঝিবেন, উলামায়ে কেরাম অল বুঝের দে। ইয়ান বারি তাআলা কি বুঝাইতে চাইয়্যে দে জানন নি? এনে এন হন আছিল, মা বাবার নাফরমানি হারাম। এন ন হয়। মা বাবার লই এহসান গর, এন হই। এনকা হইলো, হদে নাফরমানি তো মনত হষ্ট দন তো হারাম দে, হারাম ইন তো আছে। তারার লই ভালো ব্যবহার গরন, সদাচরণ গরন, ইয়ান ফরজ দে। আল্লাহ তাআলা পজিটিভ লাইনে ইয়ানরে বতুরে ইজাব, পজিটিভ লাইন লইয়েরে ইয়ানরে বর্ণনা গইজ্জে, وبالوالدين إحسانا। হতা বুঝাই ন ফারি অনরারে। আঁই এনগরি বুঝাই। আল্লাহ তাআলা হারাম গরি দিয়ে শিরিক। রসুল পাকে সাহাবি অলর মাঝে বর্ণনা গরের। আল্লাহ তাআলা 2 নম্বরত হারাম গরি দিয়ে দে মা বাবার নাফরমানি। মাতো না, মা বাবার। তো কোরআন শরীফত আল্লাহ তাআলা বর্ণনা গরেদ্দে নাফরমানি তো জায়েজ নাই দে নাই, বরং এহসান গরা ফরিবো। উল্টা তো গরি ন ফারিবা, উপকার গরা ফরিবো। বিরোধিতা তো গরি ন ফারিবা, রাজি রাখা ফরিবো। তারার সমালোচনা তো গরি ন ফারিবা, তারার মুখত হাসি রাখা ফরিবো। وبالوالدين إحسانا। হযরত মুআজে ফরমাদ্দে, রসুল পাকে আঁরে 10আন ওসিয়ত গইজ্জে দে, ইয়ার এক্কান ওসিয়ত। وبالوالدين إحسانا। তোঁয়ারা বেগ্গুন মা বাবার প্রতি খেয়াল রাইক্যো। হদ্দে আঁরে হুজুর ঘরত্তু বাইর গরি দি, আঁরা বউ ফোয়া দুনোজনরে ঘর দিয়ে দে আইসত। এন্ডিল্লা আছে নে? ফোয়া অলরে ঘর দিয়ে দে হডে? বারান্দাত। দেশিও ন দে, চাউলও ন দে, ধানও ন দে, টিঁয়াও ন দে, জমিনও বরাত গরি ন দে। হদ্দে এনে হুজুর থাকিবল্লা এক্কান বারান্দাত এক সাইডেদি ঘর দিয়ে দে। পয়গম্বর ফরমাদ্দে, لا تشرك بالله وإن قتلت وحرقت। পয়গম্বর ফরমাদ্দে, মা বাবার নাফরমানি ন গইজ্জো। وإن قتلت وحرقت। অনরে, لا تشرك بالله। হুজুর ফরন না। وإن قتلت وحرقت ولا تعقن والديك وإن أمراك أن تخرج من أهلك ومالك। পয়গম্বর ফরমাদ্দে, উম্মত, মা বাবারে দিলত হষ্ট ন দিয়ো, আঘাত ন দিয়ো। وإن أمراك أن تخرج من أهلك ومالك। বাফে হই দিয়ে দে তুই আঁর ফোয়া ন। বাফে হই দিয়ে দে তুই আঁত্তুন জাগা জমিন ফাইতা ন। এইল্লা বউত মা বাফ অলে ফোয়া অলরে ত্যাজ্য পুত্র গরি দিয়ে দে। ফোয়ারে বাফে ফুত ন ডাকের দে, সয়-সম্পদ ন দের দে, আছে নে? ও মাতন না। সম্পদত্তু বঞ্চিত গরি দি। জাগা ফাইতা ন। সমনির জাগা ন ফাইবা, পেকুয়া সমনির। তো ভিডাও ন ফাইবা। অর বাড়ি যগই। তো পয়গম্বর ফরমাদ্দে, উম্মত, وإن أمراك أن تخرج من أهلك ومالك। ও আমার উম্মত, অনর মা বাবায় যদি অনরে সম্পদত্তুন বঞ্চিত গরে, ভিডাত্তুন বঞ্চিত গরে, জায়গাত্তুন বঞ্চিত গরে, টাকা পয়সা ব্যাংক ব্যালেন্সত্তুন বঞ্চিত গরে, ইঞ্চি ইঞ্চি জায়গার দাম, ওই দামি জায়গাত্তুন যদি বঞ্চিত গরে, পয়গম্বর ফরমাদ্দে, উম্মতর যুব সমাজ, উম্মতর সন্তান অল, সমস্ত কিছুত্তুন বঞ্চিত গরিলেও মা বাবার বিরোধিতা গরন জায়েজ নাই, মা বাবার দিলত আঘাত দন সন্তান অলল্লা জায়েজ নাই, ইয়ান সম্পূর্ণভাবে হারাম। মা বাবা জুলুম গরে দে ইয়ানর শাস্তি আল্লায় কিয়ামতর ময়দানে মা বাবারে দিবো দে, ইয়ানত হনো সন্দেহ নাই। বড় গরি মাতন না, ঠিক কিনা? মা বাবা যদি অতিরঞ্জিত গরে, জুলুম গরে, অত্যাচার গরে, গালাগালি গরে, জাগা জমিন হারিল, কিন্তু অতিরঞ্জিত, আল্লাহ তাআলা কিয়ামতর ময়দানত মা বাবার শাস্তি গরিবো। মাতন না বা, মা বাবার হন হিসাবে? জালেম হিসাবে। মাতন না, হন হিসাবে? আর আঁই যদি বাফর দিলত আঘাত দি, আঁর শাস্তি গরিবো দে বাফর অবাধ্য সন্তান হিসাবে। মাতন না, ঠিক না? হ্যাঁ। মা বাফ যদি অনরে এন কিছু কর্ম গরিবার হতা হঅ, এন কিছু অনত্তু চাহিদা গরে, এন কিছু জিনিস অনত্তু চার, যিন অনল্লা সম্ভব ন, ওর চাহিদা অযৌক্তিক। ফুরা মাস টিঁয়া ফোয়ায় হামাদে 10,000, মা বাফর চাহিদা 5,000, তো বউ আছে, ফোয়া আছে, 5,000 মা বাফরে দিলে বউ ফোয়াল্লা 5,000 আর ন অয়। মাতন না অনরা? অনে ওয়াজ গইজ্জি, মা বাবারে রাজি ন রাইলে জাহান্নামি। তো বাফ অলে রাস্তা বাইর গইজ্জে, হদে বাজি যেন অইবো ফেলাইয়ে হলত। হুজুরে যখন ওয়াজ গইজ্জে, মা বাবারে হামাহা রাজি রাখা ফরিবো। তইলে ইতাত্তুন মাসে মাসে যা ফারি ছুড়িয়েরে লই ফেলাইয়ুম। আঁর ফোয়া তো সিধা, ইতে হনো উল্টা গইত্তো ন। এডের লাগি চঅ, বেশি সচেতন মিক্কা মা বাফ আছে না নাই? সচেতন দে না বেআক্কল দে? ও মাতো না। সচেতন দে না বেআক্কল দে? হদ্দে হুজুর অলে ওয়াজ গইজ্জে, ইতারে ছুড়িয়েরে লই ফেলাইবো, ইতে তো আঁর নাফরমানি ন গরিবো। আঁর ফোয়া সিধা অইয়্যে। তে 10,000 হামায়, প্রতি মাসে বলে 5,000 জমা দিয়া ফরিবো বাফরে, ফোয়ার উদ্দি কানুন গরি দিয়ে। ইতে হামাই হামাই দি ফেলায়, ফত্যি দিন রাতিয়া বউঅল্লে একবার একবার হইজ্জে, ফোয়া আছে, বউ আছে, চিকিৎসা সেবা আছে, ইতে ফলন না নাকি? তুই এদুন টিঁয়া মা বাফরে মাসে মাসে দি ফেলর, তুই আঁরে লই সংসার কেনগরি চলাইবা? হইজ্জা চলের। ইন আঁরার সমাজত আছে নে? মাতন না বা, আছে নে? প্রিয় বন্ধুগণ, আঁই অনরে এক্কান হতা বুঝাইয়ুম বন্ধু। ও মা বাবার চাহিদা যদি অযৌক্তিক অয়, মা বাবায় সন্তানে ন ফারিবো দে, এ ধরনর যদি চাহিদা দে দে অয়, অযৌক্তিক চাহিদা সন্তান অলত্তুন পূর্ণ গরন সন্তান অলল্লা জরুরি নয়। মাতন না, ঠিক নে? মাতন না বড় গরি, ঠিক নে? لا طاعة لمخلوق في معصية الخالق. আল্লাহ নারাজ অয়, নবী নারাজ অয়, এ ধরনর অর্ডার যদি মা বাবা গরে দে অয়, এ ধরনর অর্ডার সন্তান অলত্তুন মানন জরুরি নয়। এবং অযৌক্তিক অর্ডার যদি মা বাবায় সন্তান অলর উঅরে চাপাই দে দে অয়, সন্তান অলর ঘাঁড়র মধ্যে চাপাই দে দে অয়, এ ধরনর অর্ডারও সন্তান অলে মানন জরুরি ন। বড় গরি মাতন না, ঠিক কিনা? রসুল পাকে ফরমাদ্দে, ও সাহাবী অল, আঁই তোঁয়ারারে হারামর তালিকা ফুনাইর, শিরিক হারাম, মা বাবার আনুগত্য গইজ্জো, মা বাবার নাফরমানি হারাম। মাতন না রে বা, মা বাবার, একি ছোঁড়ো কা মাতিলান, মা বাবার নাফরমানি হারাম। ইয়া হওয়া নয়? ও মাতন না, হওয়া নয়? বড় গরি। এই রসুল পাকর ওসিয়তনামা হদ্দে। কি রে বা, মাতন না, রসুল পাকর কি? ইয়ানর উদ্দি আমল গরিলে বদলা হনে দিবো হইলাম দে? মাতন না, আমল গরিলে বদলা দিবো, বদলা দাতা হন? বড় গরি। পরিণাম, ফলাফল, রেজাল্ট, বদলা, প্রতিদান দইন্যা হন? বড় গরি, আল্লাহ। তাইলে বুঝা ন ফরের? মাতন না বা, বুঝা ন ফরের? ولا تشركوا به شيئا. اتل ما حرم ربكم عليكم ألا تشركوا به شيئا وبالوالدين إحسانا. আশা গরি দুইয়ান বুইজ্জন। তোঁয়ারা ফোয়া অলে বুইজ্জন রে বা? শিরিক গরন হারাম, মা বাবার বিরোধিতা গরন হারাম। মাতন না, মা বাবার বিরোধিতা গরন। তোঁয়ারা ফোয়া অলে বুইজ্জন না? মা বাবার হতা ধরিবা তো? সুন্দর, উস্তাদ অলর হতা ধরিবা তো? মা বাবার ফরে হার স্থান? উস্তাদর, হার স্থান? তবে একদিকে যাইয়েরে উস্তাদ বড়, মা বাপ ছোঁড়ো, আর একদিকে মা বাপ বড়, উস্তাদ ছোঁড়ো। জন্ম দিয়ে দিন দি যাইয়েরে মা বাপ বড়, শিক্ষা দিয়ে দিন দি যাইয়েরে উস্তাদ বড়। মা বাপে সিন পরিষ্কার গইজ্জে, উস্তাদে ফোয়া ইবারে এলম দিয়েরে তার জন্নতর রাস্তা পরিষ্কার গরি দিয়ে। মাতন না, ঠিক না? তাহলে উস্তাদ অলর হতা মানিবা। माँ बाप का कहना मानो, उस्ताद का कहना मानो। মা বাবার হতা মানন ফরজ, উস্তাদর হতা মানন ফরজ। যদি এলম ফাইতো চ, হাফেজ অইতো চ, মাদ্রাসাত ফইত্তো চ, ইস্কুলত ফরিতো চ, কলেজত ফইত্তো চ, আঁরে কেনে মারিল দে সারে? ওরা আগামী হালি আঁরা বেগ্গুন ইবার বিরুদ্ধে আন্দোলন গইজ্জুম, জুতা মিছিল গইজ্জুম, ঝাঁডা মিছিল গইজ্জুম। ইতার কোয়ালত ঝাঁডা বাদে আর কিছু নাই। মাতন না, ইতার কোয়ালত ঝাঁডা বাদে আর। যিবা উস্তাদর বিরুদ্ধে আন্দোলন বাইর গরি দি, উস্তাদর বিরুদ্ধে স্লোগান বাইর গরি দি, উস্তাদর বিরুদ্ধে জুতা হাতত লই, উস্তাদর বিরুদ্ধে আন্দোলন শুরু গরি দি, ইতার কপালত মূর্খতা ছাড়া, অজ্ঞতা ছাড়া, বদনসিবি ছাড়া, মন্দ কপাল ছাড়া, ইতার মতো পুড়া কপাল পৃথিবীর জগতত আর কিয়াই নাই। মাতন না, ঠিক না? ও মাতন না বড় গরি, ঠিক না? উস্তাদিবিন্দু মাস্টর অইলে তো অর হতা অনুসরণ গরা ফরিবো, শিক্ষার ভিতরে অইলে। মাতন না বা, ঠিক না? কেনগরি উস্তাদর বিরোধিতা গরো, সমালোচনা গরো, মা বাবার তো একেবারেই গরা ন যায়। যাই হোক, 3 নম্বর হচ্ছে কি? ولا تقتلوا أولادكم من إملاق. রসুল পাকর ওসিয়তনামা পেশ গরিদ্দে আঁই অনরারে। ও ভাই, এহন গিয়া মাঝেদি ভুলি যাইবেন গেছে, তুই ফরাই ফেলাইয়ো নাকি রে বা? তোরে কইদ্দে, টুপি কত? ফরাই ন যাইবো? ও দেখেন ঢাকনা থাকে ন আছিল না বা? ঢাকনা ন থাইলে তিল্লা চুরা ফরে, উন্দুর ফরে, এটা কত ঢাকনা থাইলে কেন? ইয়ে টুপিন গছাই দি ফেলাইয়ে মসজিদত। তসবিহ গছাই দি ফেলাইয়ে গাড়ির সামনেদি, প্রাইভেট গাড়ির সামনেদি। এনকেন মুসলমানি আই গিয়া হই ন ফারে। টুপি গছাই দিয়ে তো হডে? ন মাতো কা, কই দেবা হডে? মসজিদত। আদুরা টুপিও দেছে এক্কানা সামনেদিত্তু। এনে লই হনর ডইল্যা ইমাম সাবর ফিছদি দুই চাইর রকাত ফরি দিয়ে দে মেলা, টুপি যাইয়েরে ফইজ্জে দে ইমাম সাবর ফিডত। হডে? ইমাম সাব হদ্দে, ইবা হন? হদ্দে হুজুর, টুপি মারছি দে কিছু ন অইবো। টুপি মাইল্লে দুখ ফাইবো ন অইবো। হোঁইরর নান টুপি হদুন নাই। এটা ফকেটত ন রাখে। তো গাড়ি এক্সিডেন্ট গরি যহন মরি গিয়ে বেচারাত্তুন, মুসলমানির অইন্য হনো চিহ্ন শরীলত নাই। মাইনষে হদ্দে হঅরগান অইলে খুলি চঅ, কেন গরিবো? উগ্গা টুপি থাইলে তো হঅর তোলা ন ফইত্তো। উগ্গা টুপি ফকেটত থাইলে হঅর খোলা ফইত্তো না। টুপি তো মসজিদত গছাই দিয়ে। মাতন না বা, টুপি হডে? মসজিদত। ইতে মুসলমানর ফুয়া দে ইতে হই ন ফারে। শেয়ারে ইসলাম। উগ্গা টুপি ফকেটত থাকন মুসলমানর পতাকা অবা। মাতন না, ঠিক না? এক্কানা গরি দাড়ি মুখত থাকন মুসলমানর পতাকা অবা। মাতন না, ঠিক না? পতাকা হারাই ফেলাইয়ে দে জাতি, কিছু তো অই ন ফাইত্তো। এক্কানা দাড়ি রাখিলে কেন দে? উগ্গা টুপি ফকেটত থাইলে কেন দে? উগ্গা মিসওয়াক ফকেটত থাইলে কেন দে? পতাকা হারাই ফেলাই, শেয়ার হারাই ফেলাই। প্রিয় বন্ধুগণ, ولا تقتلوا أولادكم من إملاق، نحن نرزقكم وإياهم. বন্ধুগণ, আল্লাহ ফরমাদ্দে 3 নম্বরত নবী আলাইহিস সালাম সাহাবী অলরে ওয়াজ গরের। ও আঁর সাহাবী অল ফোনো, নিজর সন্তান অলরে কতল ন গরিবা, নিজর সন্তান অলরে ন মারিবা, হাবাইবার ডরে। মাতন আল্লাহ, হাবাইবার। ছোড কা মাতিলেন, কিয়র ডরে? বড় গরি, কিয়র ডরে? ولا تقتلوا أولادكم من إملاق. আল্লাহ কোরআন শরীফর মধ্যে বয়ান ফরমাদ্দে, জগতর মানুষ, نحن نرزقكم, ও দুনিয়ার মা বাপ অল, তোঁয়ারা হাইবার রিজিক দিদ্দে আঁই, وإياهم, তোঁয়ার সন্তানর রিজিক দিদ্দে আঁই। রিজিক তো মুকদ্দর, রিজিক তো মকসুম, রিজিক তো বাজেট অই গিয়ই। প্রাণ যিয়ান আঁই সৃষ্টি গইজ্জি, ফরান যিয়ান মার ফেডত দি, যেই ফরান্নান আঁই আল্লাহ বানাই, ফরান ইয়ানে হাইত ফারে দে এই পরিমাণর রিজিক আঁই আল্লাহ বাজেট গরি দি, তুঁই মা বাবা দিবা দে ন, বরং সে ترزقون وتنصرون بضعفائكم. বরং সে অনর ছোট ছোট মাসুম বাইচ্চা অনর উছিলায়, কচি কাচা বাইচ্চা অলর উছিলায়, আঁই আল্লাহ তোঁয়ারা মা বাপ অলরে রিজিক দি দে, রিজিকর ডরে, হাবাইবার ডরে, ভাত ফানির ডরে, সন্তান অলরে কিয়াই ন মারিবা। শরীয়তর মধ্যে জায়েজ নাই। পয়গম্বরর ওসিয়তনামার 3 নম্বরর ওসিয়তনামা, অভাবে হাবাই ন ফারি, হাবাইবার ডরে, অভাবের কারণে, দুরবস্থার কারণে সন্তান অলরে কতল গরন, মারি ফেলন, শরীয়তর মধ্যে জায়েজ নাই, সম্পূর্ণভাবে হারাম। অথবা সম্পূর্ণভাবে এন কি হইয়ে দে? রিজিক দে দে হন? اپنے رازق کو نہ پہچانے تو محتاج ملوک، اور پہچانے تو ہے تیرے گدا دارا عجم، اور پہچانے تو ہے تیرے گدا دارا عجم۔ اپنے رازق کو نہ پہچانے تو محتاج ملوک، اپنے رازق کو نہ پہچانے تو محتاج ملوک، اور پہچانے تو ہے تیرے گدا دارا عجم، اور پہچانے تو ہے تیرے گدا دارا عجم۔ اے مسلمان، اپنے دل سے پوچھ، ملا سے نہ پوچھ۔ اے مسلمان، اپنے دل سے پوچھ، ملا سے نہ پوچھ، ہو گیا اللہ کے بندوں سے کیوں خالی حرم، ہو گیا اللہ کے بندوں سے کیوں خالی حرم، ہو گیا اللہ کے بندوں سے کیوں خالی حرم۔ বন্ধুগণ, আল্লাহ ফরমাদ্দে, نحن نرزقكم وإياهم। অভাব অনটনর ডরে দুনিয়ার মানুষ অল হাবাইন ন ফারিবা দে ইয়ানর ভয়ে সন্তান অলরে মারি ন ফেলাইয়ো। ফরান যিয়ান মার পেটর মধ্যে আঁই আল্লাহ দি, ইয়ানর রিজিকও আঁই আল্লাহ বাজেট গরি দি, রিজিক বরাদ্দ, রিজিক মুকদ্দর, রিজিক বাজেটকৃত, রিজিক মকসুম, আঁই আল্লাহ রিজিক বাজেট গরি দি। বড় গরি হন না সুবহানাল্লাহ। তইলে ফোয়াছা অলে যুন, আঁরার ঘরবাড়ি হার, নাতি নাইত্তান অলে যুন, আঁরা হামাইদ্দে তো হার। অন আসলত আঁই হামাইদ্দে টিঁয়া আঁর গুনত্তু হাদ্দে, না ওল্লা রিজিক যিবা বরাদ্দ ইবা হাদ্দে? ওর বরাদ্দ হাদ্দে, তবে আল্লাহ তাআলার নিয়ম মানিলে ওর বরাদ্দ ইয়ান অনর আন্ডারে দিয়ে দে। মাতো না বা, অনর আন্ডারে দিয়ে দে। বরাদ্দ ইয়ান আল্লাহ তাআলা মেডি গরিও দিত ফাইত্তো, আসমানত্তু ফেলাইয়েরেও দিত ফাইত্তো, উগ্গা গাছর মধ্যে ধরাইয়েরেও দিত ফাইত্তো। ওর আল্লাহ তাআলা ওরে প্রাণ দি বানাইয়ে, এই প্রাণীর বাজেট আল্লাহ রেডি গরি রাইক্কে, বাজেটটা অনর মাধ্যমে দেদ্দে, ও হাদ্দে ইন অনর ন, ইন ইবার। হদ্দে হুজুর, আঁর বেতন, আঁর টিঁয়া, আঁর ঘর, আঁর চাষ, আঁর খেতি, আঁর সঁরি, আঁর গরু বেচি দে, বালা, ইন বেগ্গিন ঠিক আছে, তো এত্তু হাদ্দে, ইন ওর বাজেট হাদ্দে, অনর বাজেট ন ইন। ও যদি দুনিয়াত ন আইস্তো, ওর ফরিমাণ রিজিক আঁই তোঁয়ারে ন দিতাম। সুবহানাল্লাহ ন হইবেন না? ও আইস্যে দে, অনরে ওর ইন্দি, ওর রিজিক অনর ইন্দি দিয়ে দে। বরং সে এন হ, কোরআন শরীফর সূরা বনি ইসরাইলত উগ্গা সূরা আছে দে, ইবা তো نحن نرزقكم وإياهم, কুম আগে। বনি ইসরাইলত আয়াত আছে দে, نحن نرزقهم وإياكم। কুম ইবা ফরে, ইন অনরা ন বুঝিবেন, ওলামায়ে কেরাম বুঝিবো। نحن نرزقهم وإياكم। এহন যিবা আয়াত ফইজ্জি ইবা সূরা আনআমর, কুম আগে, نحن نرزقكم وإياهم। আর বনি ইসরাইলত, نحن نرزقهم وإياكم। উল্টা। আল্লাহ তাআলা এক হতা বুঝাইতো চাদ্দে জগতর মানুষ, বনি ইসরাইলর মধ্যে সন্তান অলর হতা আগে উল্লেখ গরি আল্লাহ এক হতা বুঝাই দিয়ে দে, বিরিশ গরু যিবা 1.5 লাখ টিঁয়া দি বেচা যা ফান অইয়ে, জমিনর মধ্যে হানিয়ে 80 কেজি ফরে ফান গরি ধান যিন অইয়ে, এ বছর অনর মেডি হাডা, ফার হাডা, গাছ হাডা, বাঁশ হাডার টিঁয়া ফইসা যা রুজি রোজগার অইয়ে, এ বছর আল্লাহ তাআলা অনরে যা দিয়ে, আল্লাহ এক হতা হদ্দে কোরআন শরীফর সূরা সূরা ইসরাত, "نحن نرزقهم وإياكم।" অনর সন্তানর উসিলায় এই বছরর মধ্যে আমি আল্লাহ অনরে বরাদ্দ বাড়াই দি, বাজেট বাড়াই দি, নাতি নাইত্তান অলে হাইবো দে এ হতাল্লা বাড়াই দি, তারা যদি ন থাইতো দে অয়, আঁই আল্লাহ বাজেট বাড়াই ন দিতাম, আঁই আল্লাহ বাজেট আরো হমাই দিতাম। বুঝো তাইলে বড় গরি হন, সুবহানাল্লাহ। আবার বড় গরি হন, সুবহানাল্লাহ। ولا تقتلوا أولادكم من إملاق। হাবা বেড্ডরে মারি ন ফেলাইও। হাবাইন্ন ফারি বেড্ডরে মারি ন ফেলাইও। হতা বুঝতে লাইগ্গন না রে বাবা, অনরা? কি বুঝতে লাইগ্গন দে? আঁরার দেশত স্লোগান নাই, ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট, একটি হলে আরো, অন্য মতে কি? একটি হলে আরো, ওডা হই কা বাড়ালিও ফুত্তুই আবার, একটি হলে আরো ভালো। ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট, একটি হলে আরো ভালো। মাতো না বা, একটি হলে আরো, ছোড গরি কে মাতন কইতে, এন ওয়াজ এন শেষ গরি দিয়ে ভাই। একটি হলে আরো ভালো। বন্ধুগণ, আল্লাহ ফরমাদ্দে 3 নম্বরত পয়গম্বরে সাহাবী অলরে ওসিয়তনামা বুঝাদ্দে, ولا تقتلوا أولادكم من إملاق। ও আমার বন্দা অল, আল্লাহ ফরমাদ্দে, অভাবর কারণে হানা দিয়া ফরিবো দে ভাতর ডরে, بچے دو ہی اچھے, এ হতা ন হইয়ো, بچے دو ہی اچھے ন হইয়ো, একটি হলে আরো ভালো ন হইয়ো। অনে যে হইলেন, ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট, একটি হলে আরো ভালো। তই এইল্লা স্লোগান দিতে দিতে মানুষ তো বেশি বুদ্ধিজীবী, চালাক মানুষ তো, শিক্ষিত ফ্যামিলি। হতা বেদুন ফোয়াছা কি এইল্লা আঁরা জামাই বউ দুইজন, উগ্গুয়া ফোয়া অইলে যথেষ্ট অইবো দে মিলি হজন? হবা মাতো না, হই দিবো দে হজন? তিনজন। আঁরা জামাই বউ দুইজন, ফোয়া উগ্গুয়া অইলে অইবো দে। তো একটি হলে আরো ভালা ফোয়া অইবো, ওই এহন দিলে। ওই এরে ফরদি দেহা যা দিতে মদস্টিক অইবো। মাথা হোঁশ। মাতো না। ইয়ে একটি হলে যথেষ্ট অইয়ে নে? অন্য মাতে কে কইদ্দে? ইয়ে যথেষ্ট অইয়ে নে? তো স্লোগান বাতিল না? ইতে হোঁশ। ইতে ডাইল দিলে যায়, ইতে শুয়রর গোস্ত দিলে বেরে চাই থাকে, বে ঢিলা, ফুল ঢিলা। তো স্লোগান ইবা ঠিক না? এতাল্লাই ইন্ডিল্লা স্লোগান ইবা রিজেক্ট। কোরআন ও হাদিসের মারফতে এই স্লোগান বর্জনীয়। মাতন না, ঠিক না? তো হদ্দে ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট। ফইলা তো দুয়ার হতা হইল, ইজারত আর এক্কানা উন্নতি গরি উগ্গুয়াত গিয়ে দে, একটি হলে আরো ভালা, ইতে তো ফল গিয়ে। ফইলা দুয়ার হতা হইল, ইবার তো দুয়া অইয়ে, আর উগ্গুয়া দুয়া কইজ্জে, আর উগ্গুয়া উগ্গুয়া কইজ্জে। মাতন না, উগ্গুয়া হওয়া কইজ্জে দে আল্লাত্তু। এ ডঁর অনর ফরে ইতে জুয়াটি, ইতে মদদি, উগ্গুয়া ফোয়া বাফর হতা ন ধরে। ইয়া ফোয়া দুনুয়া যথেষ্ট অইয়ে নে নাকি আজাব অইয়ে? তার দুই চাইরজন থাকন ন আছিল। ইতে তো গাঁজাটি, উইতে তো মদদি, ইতে মসইদত জীবনত আছার ন হায়। ও হুজুর, দুনিয়াত্তু মরি যাইয়ুম বুলে বড় টেনশন লই। আঁর ফোয়ারে জীবনত মসইদত চিবি ধরি আছার হাবাই ন ফারে। তো তুঁই ন হইলা দে, ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট। উগ্গুয়া মদদি, উগ্গুয়া গাঁজাটি। উন দুনুয়া বরবাদ, বিয়াতিও নাই। উন থাকে দে রোডে ঘাডে, উন থাকে দে অডে বাইরে রাস্তাত ঘাডে, উন দূরত বরবাদ গি। তুঁই ন শিক্ষিত মানুষ, দুটি সন্তান যথেষ্ট হইলা দে। হতা বাজি 10 অইলে তো যথেষ্ট ন অয়, তুঁই তো বিয়াগ্গুন জাহান্নামে ফিন্নারে গিয়ে। মাতন না, ঠিক না? এতাল্লা বাজি, এ হতা ন হইয়ো। হ্যাঁ। উগ্গুয়া মসলা জানো, ইসলামী বুদ্ধিজীবী, ইসলামী নলেজ রাখনেওয়ালা, ডাক্তার, রিসার্চ গরি, গবেষণা গরি, যদি অনরা স্বামী স্ত্রীরে হদ্দে, ওয়া, বাইচ্চা দুয়ার ফর আর লই ন ফারিবা, মার শরীলর ঝুঁকি আছে। চাইরগুয়ার ফর আর লই ন ফারিবা, মাল্লা ঝুঁকি আছে। বাইচ্চা ইয়া তিন্নুয়া আর লই ন ফারিবা, তোঁয়ারাল্লা বড় ঝুঁকি আছে। ইসলামী নলেজ রাকে দে ডাক্তার যদি প্রেসক্রিপশন গরে, তইলে মুসলমানল্লা বাইচ্চা ন লন জায়েজ। মাতন না, বাইচ্চা ন লন? ডাক্তারি ফরামর্শ ছাড়া। হদ্দে ইতারা মাইয়াফুয়াইন দে হন্ডিল্লা চালাক মাইয়াফুয়া হইতে নি, ফোয়ারে, বাইচ্চারে দুধ ফইয্যন্ত ন দে। ফলনা জাগাত মাইয়াফুয়া উগ্গা রাইক্কে দে ইবা দুধ হাবায় দে, তোলা দুধ হাবায়, নিজত্তু হাবায়, ডাঁহার দি চাচি উগ্গা আছে দে ইবা, ইউ, হদ্দে মাইয়াফুয়া বেশি শিক্ষিত তো নিজে ন দে দুধ। সিনার দুধ ন হাবায়। শিক্ষিত দে উয়া। মাতন না, অনরা মাতন না। ইবা কেন দে? সিনার দুধ ন হাবায়। হদ্দে কি বাইচ্চারে কা দুধ হাবা ফইত্তো ইবা? শরীর নষ্ট অই যাইবো, শরীর বাই যাইবো, নষ্ট অই যাইবো। বাইচ্চারে কিল্লা দুধ হাবাইতাম, শরীর ভালা তাইবল্লাই। ইন এব্বেরে শিক্ষায়ে বিষ মারিয়েরে 24ত ফোঁছাই দিয়ে দিয়া। বিষ মারিয়েরে হতত ফোঁছাইয়ে দে? ইবা 24ত গিয়ে দিয়া। শিক্ষায়ে, এতল্লা শিক্ষা হিসাব গরি দিয়া ফরিবো। আর শিক্ষার বিরোধিতা ন গরির, ডাক্তারি দরহার, মাস্টরি দরহার, ব্যারিস্টারি দরহার, উকালতি দরহার, বেগ্গিন দরহার। তবে যে শিক্ষা বাইচ্চা দুধত্তু ফইয্যন্ত মাহরুম যাগই, এন্ডিল্লা শিক্ষাত্তুন জাতিত্তু ফানা চঅন দরহার। মাতন না রে বা, ঠিক না? নাই পর্দা ন তালিম নাই হকে পুরানি। নাই পর্দা ন তালিম নাই হকে পুরানি, نسواں نیت زن کا نگہباں ہے فقط مرد، نسواں نیت زن کا نگہباں ہے فقط مرد۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت۔ ইকবালে হদ্দে, کہتے ہیں اسی علم کو ارباب نظر موت۔ ইকবাল হদ্দে, যে শিক্ষা দ্বীনত্তুন দূরে সরাইয়ে, শিক্ষা ইয়ান অনল্লা মউত। মাতো না বা, শিক্ষা ইয়ান অনল্লা মউত। ولا تقتلوا أولادكم من إملاق، نحن نرزقكم وإياهم، ولا تقربوا الفواحش ما ظهر منها وما بطن. ফোয়ারে? হ্যাঁ, আইজো সূর্য ন উডে, ঘুম যো, ঘুম যো। 8টা বাজের ইয়া। শীতকাল তো, বেশি আদরর ফোয়া বা, কেতাত্তু বাইর অইতো ন দে। নামাজ ফরিবল্লা যাইতো ন দে মসজিদত। ঘুম যা, ঘুম যা। মসজিদত যাইতো ন দে, অভ্যস্ত ন গরে। অইতে অইতে আস্তে আস্তে অইতে বড় অইতারে তো ছোডবেলাত। ওই হ্যাঁ, এক্কান জিনিস বেহা গরিতো চাইলে নরম থাইতে গরা ফরে। বাইচ্চা ইবা ছোডবেলাত ঠিক গরা ন ফরিবো। ঘুম নি আইয়ে। ইতে ফত্তি রাইতে 2টা বাজে দোয়ানত্তু আইয়ে দে, মা বাফে জীবনত মুখ খুলি ন হঅ দে। ওডা মাইনষর ফোয়া বিয়াগ্গুন 10টা বাজে দোয়ানত্তু আই যাগই, ফুত, তুই আইস্তে 2টা কা বাজে, হনদিন ফুছার ন গরে। হদ্দে আঁর ফোয়া বেশি চালাক অই গিয়ে। বড় বড় মাইনষর লই মিলের, ও আল্লাহ দিলে। এ বড় বড় মানুষ মানে চুর বাটপার বেগ্গুনর লই মিলের দে। হতা বুইজ্জন নে ন বুঝন? ফোয়া নেতা অইয়ে দে বলে, চুর অলর ফোয়ার আঁডে, ফোয়া বলে নেতা অইয়ে। মাতো না রে বা, ঠিক না? আঁডে দে চুর অলর ফোয়ারে, ফহর গরে দে মা বাফে, হদ্দে ফোয়া নেতা অইয়ে আল্লাহ দিলে। ফোয়া চালাক অইয়ে, বুদ্ধিজীবী অইয়ে। আঁর ফোয়া হনদিন 3টার আগে ঘরত আইত ন ফারে। জীবনত ফোয়ারে গাল খুলি মুখ খুলি ন হঅ দে। ও ফুত, 3টা বাজে কা ঘরত আইয়স, ওডা ফজরত কা ন উডস, নামাজটান ফরিবল্লা মসজিদত কা ন যস, ইয়ান ফোয়ারে ন হঅ। মা বাফও চালাক, ফোয়াও চালাক। প্রিয় বন্ধুগণ, বুঝাইতাম চাইদ্দে কি জানন নি অনে বন্ধুগণ, জন্মর শুরু লগ্নে মার পেটর ভিতরে, মার পেটর ভিতরে বাইচ্চা জন্ম নিয়ে ওষুধ ব্যবহার গরি, ইঞ্জেকশন ব্যবহার গরি, মেডিসিন ব্যবহার গরি, ডাক্তার ব্যবহার গরি, ক্লিনিক হাসপাতাল ব্যবহার গরি, বাইচ্চা যদি পেটর ভিতরত্তুন নষ্ট গরি দিয়ন দে অয় বন্ধু, এ হতা লেখি রাখন গই, হাতর মধ্যে অস্ত্র ধরি, বন্দুক ধরি, হনো মানুষরে যদি ফরানে মারন, ইয়ান যে ধরনর বড় ধরনর হত্যার তালিকার মধ্যে নাম উডিবো। নিজর স্ত্রীর পেটর মধ্যে বাইচ্চা আইস্যে, স্ত্রীয়ে মারি ফেলাইয়ে অথবা জামাইয়ে, স্বামী বিবি দুনোজন মিলিয়েরে মারি ফেলাইয়ে, অথবা জামাইয়ে হদ্দে এহন বাইচ্চা ন লাইবো, বউয়ে হদ্দে এহন বাইচ্চা ন লাইবো, ওষুধ মেডিসিন দি অস্ত্রোপচার গরি ফেডত্তুন বাইচ্চারে নষ্ট গরি দি, মেডিসিনর মাধ্যমে বাইচ্চা নষ্ট গরি দি, ডাক্তার অলর হনো পরামর্শ নাই। পয়গম্বর ফরমাদ্দে, উম্মত, স্মরণ গরি লেখি রাখো গই, অনে অস্ত্র ধরি গুলি ধরিয়েরে মার ফেডত মাইজ্জো দে ইবা জমিনর মধ্যে গুলি ধরি মাইজ্জো দে, এ ধরনর সমপরিমাণর অপরাধীর তালিকাত অনর নাম উডি যাইবো। বড় গরি হন না, নাউজুবিল্লাহ। ফতুয়া তো আগে দি দি বন্ধু, ইসলামী নলেজ রাখনেওয়ালা ডাক্তার যদি অনরে ফতুয়া দে দয়, তিন্নর ফরে বাইচ্চা ন লইবা, চাইরগর ফরে বাইচ্চা ন লইবা, তইলে তো অনল্লা বাইচ্চা ন লন্নান জায়েজ। মন গড়া বাইচ্চা ন লইবেন, বাইচ্চা নষ্ট গরিবেন, ওষুধ মেডিসিন হাইবেন, শরীয়তর মধ্যে জায়েজ নাই, কোরআন শরীফর মধ্যে জায়েজ নাই, হাদিস শরীফর মধ্যে জায়েজ নাই। বড় গরি মাতন না, ঠিক কিনা? এদ্দুর ন, হতা হইয়ে দিয়ো না, কিন্তু মার ফেডত্তুন জন্ম নেদ্দে, এডে মারি ফেলাইয়ে দে, জন্ম নিয়েরে মারি ফেলার দে, শিক্ষা ন দে। হনোদিন এক্কান ভালা হতা ন হয়, ফোয়ারে ভালা রাস্তাত যাইতো ন হয়। হনোদিন এক্কান উডাইয়া, এডে বারান্দাত বই বই সড়াইয়া মারার দে, গল্প গরার দে, ইয়ান দি ওয়াজ দিয়া না যাইন ন ফারস, তুই মুসলমানর ফোয়া নয় ওডা। আঁই না বুড়া মানুষ লড়িন ন ফারি, তুই যাইন ন ফারস। ফোয়ারে হনোদিন তুই বাইর গরি ন দে, বাফে ফুতে বইয়েরে মারার দে আড্ডা। দুজনে মিলি ক্যারাম বোর্ড খেলা দেবো, বাফে ফুতে আঁরার এক জাগাত। বাফ ফুত দুনো, তুই ফোয়া এক কোণত, বাফ এক কোণত। আঁই দে মারকে মারি আনো ইয়া হওয়া। এক কোণত বাফ, এক কোণত ফোয়া, দুজনে মারের দে ক্যারাম বোর্ড খেলা। ইন না শিক্ষা হওয়া। ইতে ফাক্কা মুসলমান অই গেল দে, ফোয়ারে ফাক্কা মুসলমান বানাইয়ে দে। মাতন না, ঠিক না? ও বাজি অল আইয়ো, ও বন্ধু অল আইয়ো, নিজর ফোয়ারে যদি অনে ভালা লাইনত পরিচালনা ন গরন দয়, তইলে মার পেডর মধ্যে মারি ফেলন যেমনি ভাবে অপরাধ, দুনিয়াত আইয়নর ফরে সুশিক্ষা ন দন মানি, ইয়ান কতল হত্যার মতো বড় ধরনর, বিরাট ধরনর অপরাধ। আল্লাহ তাআলা আঁরারে বুঝিবার তৌফিক দান গরক, আমিন। ফোয়া একবারে বড় অই গিয়ে, 20-25 বছর বয়সত ফোয়ারে হদ্দে, ফুত, হুজুর অলে বেগ্গুনে হর, গালালি গরের উডা, গাইল দের। এক্কানা খিয়াল গরি মসজিদত তসজিদত যাইস ফুত, কোরআন শরীফ ফরিস, এক্কানা তবলিগত যাইস, ইতে হানত ন তুলে। ইতে তো অডে বরবাদ গিয়ই, বাইল্য হালে বরবাদ গিয়ই। ওইয়া, ফোয়ারে ধরি, আত দুনিয়ান বাঁধি ফেলাই, ঠেং দুনিয়ান বাঁধি ফেলাই, ফেলাই দিয়ে দে হালত, সমুদ্রত। আতও বাঁধা, ঠেংও, ন মাতন কে অনরা, আতও বাঁধা। اندرون قعر دریا، اندرون قعر دریا۔ কিরকম ফরন না অনরা? اندرون قعر دریا تخته بندم کرده‌ای، اندرون قعر دریا تخته بندم کرده‌ای، باز می‌گویی که دامن تر مکن هشیار باش، باز می‌گویی که دامن تر مکن هشیار باش۔ হাত ফা বাঁধি ফোয়ারে ফেলাই দিয়ে দে সমুদ্রত। ইয়া! গাত ফানি লাগিবো চাইয়ো। বাঁধিয়েরে ফেলাই দিয়ে, ফানি লাগিবো চাইয়ো। ও মাতো না, ফেলাই দিয়ে দে হডে? সমুদ্রত। ফানিত। আর হদ্দে, باز می‌گویی که دامن تر مکن هشیار باش، باز می‌گویی که دامن تر مکن هشیار باش۔ ও বন্ধু, হাত ফা বাঁধি যদি সমুদ্রত ফেলাই দিয়ন দয়, ইয়ার ফরে যদি হন দে অয়, ও ফুত, নাকদ্দি ফানি ঢুকিবো চাইয়ো, মুখদ্দি ফানি ঢুকিবো চাইয়ো, হানদ্দি ফানি ঢুকিবো চাইয়ো, ও বাজি, মরি যাইবা গই। এ হতাআন কা হতা আগে নঅইয়ের? ও বাজি, আত দুনিয়ান বাঁধি ফেলাইয়ো, ঠেং দুনিয়ান বাঁধি ফেলাইয়ো। ইন যদি ন বাঁধিতা দে অয়, ন বাঁধিয়েরে হইতে আনা, হানত ফানি গলিবা চাইয়ো, নাকত ফানি গলিবা চাইয়ো, এক্কেনা লড়াচড়া গরি বাঁচিবল্লা চাইতাম দেরি। আত ফা যেডে বাঁধি ফেলাইয়ো, এহন যদি বাঁচিবার হতা হঅ দে অয়, ইয়ান অযৌক্তিক, মাতো না, ইয়ান অযৌক্তিক। বাল্যকালর মধ্যে বাইচ্চার জীবনরে ধ্বংস গরি দিয়ে ওয়াজে, নমাজে, দোয়ায়ে যাইবার প্রশিক্ষণ ন দে। 25 বছর বয়সত হদ্দে বাজি, এক্কানা ওয়াজত যগই, তবলিগত যগই। ইতে হদ্দে বাজি না রে, তুঁই কি হঅ? বাল্যকালে এক্কা ন শিখো, আত ফা বাঁধি যনর ফরে, আলহামদু অদ্দ মুখদ্দি বাইর ন দে টাইম ইয়ানত মসজিদত যাইতে হদ্দে নে, তুঁই তো আমার দুশমন। বাইচ্চায় হইবো না ন হইবো হঅ? ও বাজি, এ টাইমত আঁরে মসজিদত যাইতে হন, ইন অযৌক্তিক, আঁই ইনত নাই। ولا تقتلوا أولادكم من إملاق। আল্লাহ ফরমাদ্দে, বাইচ্চা অলরে মারি ফেলন, জন্ম নিয়ন্ত্রণ গরন, ডাক্তারি পরামর্শ ছাড়া জন্ম নিয়ন্ত্রণর মাধ্যমে মারি ফেলন, ইয়ান যেন জায়েজ নাই। কুশিক্ষা দিয়েরে বাইচ্চার জীবনরে ধ্বংস গরি দন, ইয়ানও জায়েজ নাই। শিক্ষা ন দিয়েরে জীবন ধ্বংস গরি দন, ইয়ানও জায়েজ নাই। এতল্লা আঁরা মোল্লা অলে চিল্লাইর, ইয়া, ও ফরে কলেজত ফরো, ইউনিভার্সিটিত ফরো, এক্কানা শুরুদ্দি গ্রামীণর ন দি, এক্কানা গ্রামারর ন দি, শুরুদ্দি এক্কানা তারে 3-4 বছর নুরানি ফরো, নুরানিয়ান ফরাই কোরআন শরীফ বিশুদ্ধ গরি, তারফরে স্কুলত কলেজত ফরো। আঁরা মলই অলে চিল্লাইতে চিল্লাইতে গলা ফাটি গিয়ে গই। ইবা দে ফজরর নমাজ ফরি ফোয়ারে ফোঁছাই দিয়ে দে হডে? কিসি? মাতন অবা, ফজরর নমাজ ফরি ফোঁছাই দিয়ে দে হডে? ইতে হদ্দে বাজি তিয়া তলি। এক্কান আঁই ডঁর অই। আঁই ডঁর অইলে 20-30 বছর বয়সত এক্কান সরকারি চঁরি ফাইলে, ইয়া তোঁয়ার বয়স অইবো দে 70। আঁই বলি থাইক্কুম দে চঁরিত, অনরে দিয়ুম দে নার্সিং হোমত। নার্সিং হোম বুঝো নে? নার্সিং হোম মানে কি? বৃদ্ধাশ্রম। নার্সিং হোম, আরেকখানর নাম কি? আর মাতন না ভাই। আচ্ছা, বাংলা হন, বাংলান হন। আঁই গো ভাই ইংরেজি জানি দে মানুষ নয়, বাঙাল উগ্গো। নার্সিং হোম, ইংরেজি শব্দ। নার্সিং হোম মানে কি অইছে? বাংলার মধ্যে হদে বৃদ্ধাশ্রম ইন ইউরোপ, আমেরিকা, বাংলাদেশ বিভিন্ন জাগাত বাড়ি গিয়ে। মা বাপ অল বুড়া অইলে, ফোয়া অলে ন চাইলে, অনরে এডে হাঁসাত বাঁধি রাইবো, ওষুধ এডে দিবো, হানা এডে দিবো, চিকিৎসা এডে গরিবো, কফন দফন এডে গরিবো, টিয়া ফইসা সরকারে বহন গরিবো। ইনরে বৃদ্ধাশ্রম হয়। মাতন না ইনরে? তুঁই আঁরে নার্সিং হোমত দিলা, ছোডবেলাত মায়ের সিনার দুধ ন দে। আঁরে ফাল্লিল দে মাইনষর ঘরত। তোঁয়ারা দুনোজন আছিলা দে অফিস আদালতত। আঁরারে দয়া মায়া ন গরো, সিনার দুধ পান ন গরো, অপেক্ষা গরো তোঁয়ারা। আঁর বয়স্সান 30ত ফোঁছক, তোঁয়ারার বয়স 70ত ফোঁছক, কুয়ালিত গলাই দিয়ুম। কুয়ালি বুঝো না রে বা ফোয়াল? ফোয়ালে ন বুঝিবি, বুড়া অলে বুঝর দে। জিয়লত ঢুকাই দিয়ুম, আঁই বৃদ্ধাশ্রমত ঢুকাই দিয়ুম। জানাজাও ফরিতাম না, জানাজাও আল্লাহ দিলে এডে অইবো দে। মাতন না ঠিক না? এতাল্লাই সুশিক্ষার প্রয়োজন আছে। বাজি অল, মাতন না ঠিক না? ولا تقتلوا أولادكم من إملاق، نحن نرزقكم وإياهم، ولا تقربوا الفواحش ما ظهر منها وما بطن। আল্লাহ ফরমাদ্দে 4 নম্বরত, পয়গম্বর ফরমাদ্দে 4 নম্বরর ওসিয়ত নামা অইলো ফাওয়াহিশর মধ্যে জড়িত ন অইবা দে ন অইবা। আল্লাহ ফরমাদ্দে কোরআন শরীফর মধ্যে ফাওয়াহিশর হাঁছে পর্যন্ত ন যাইবা। ফাওয়াহিশর হাঁছে যঅন দে শরীয়তর দৃষ্টিতে হারাম। قل إنما حرم ربي الفواحش। ফাওয়াহিশত জড়িত ন অইবা দে ন অইবা, ফাওয়াহিশর হাঁছেও ন যাইবা। আঁই অনরারে বুঝাইর ফাওয়াহিশ মানি, মাতন না বা, ফাওয়াহিশ মানি অনরারে বুঝাইর। কোরআন শরীফত ফরমাদ্দে ফাওয়াহিশত জড়িত ন অইবা দে ন অইবা, অনরারে মাতাইর হাঁছো, ও মাতন না হাঁছো, বড় গরি মাতন না হাঁছো। ওয়াজ আঁই চাইরগান হই। রসুলে পাকে ফরমাদ্দে, আঁর ওসিয়তনামাত টোটাল আছে দে নওয়ান। মাতন বা, টোটাল আছে দে? বড় গরি মাতন, টোটাল আছে দে? এই নওয়ানর উদ্দি যারা আমল গরে, এ রসুলর ওসিয়তনামা, রসুলর বায়াতনামা। মাতন, রসুলর ওসিয়তনামা, রসুলর, ছোটকে মাতিলেন? রসুলর ওসিয়তনামা, রসুলর বায়াতনামা। এরে বাইত অইলে ফিরান ন লাইবে, দূরত চলে। মাতন আরো বা, ঠিক না? ইবাত বাইত ইত্তারে নছ। রসুলর এই ওসিয়তনামা, 1 নম্বরত আল্লাহ ফরমাদ্দে, কোরআন শরীফর মারফতে, ইয়ান রসুল ওসিয়তনামা পেশ গরেদ্দে কোরআন শরীফত্তু, বায়াতনামা পেশ গরেদ্দে কোরআন শরীফত্তু, উম্মতর উদ্দেশ্যে। 1 নম্বরত শিরিক ন গরিবা, হারাম। 2 নম্বরত মা বাবার নাফরমানি ন গরিবা, হারাম। 3 নম্বরত সন্তানরে মারি ন ফেলাইবা, হারাম। 4 নম্বরত ফাহেশর হাছে ন যাইবা। তার অর্থ এই, জেনা ব্যভিচারী তো জড়িত ন অইবা দে ন অইবা, হাছেও ন যাইবা, টেলিফোনও ন গরিবা, মোবাইলও ন দিবা, এসএমএসও ন দিবা, টিকটকও ন গরিবা, ইনর হাছেও ন যাইবা, শরীয়তত হারাম। আল্লাহ পাকে এই চাইরওয়ানর উঅরে বুঝি আমল গরিবার, রসুলর ওসিয়তনামার, বায়াতনামার অন্তত চাইরগান আমল গরি, ফাঁচসান হুজুর অলত্তু শিখি, বাকি জীবন হাডাইবার আল্লাহ তাআলা তৌফিক দান গরক। আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।